ప్రస్తుత వర్షాకాలంలో డెంగ్యూ మలేరియా టైఫాయిడ్ వ్యాధులు అధికంగా రావడంతో తూర్పు గోదావరి జిల్లా రౌతర్పూడి ప్రభుత్వం ఆసుపత్రిలో బెడ్స్ దొరక సామాన్యులు తీవ్ర ఇబ్బందులు పడుతున్నారు ఆసుపత్రిలో 30 పడకలే ఉండడంతో ఒక్కొక్క బెడ్ మీద ముగ్గురు ఉంటున్నారని సుమారు 100 పడకలు పెంచాలని డాక్టర్ సౌమ్య తెలిపారు ఒక పక్క జ్వరాలు రావడంతో ఆసుపత్రిలో రోగుల సంఖ్య రోజురోజుకి పెరుగుతుందని దీనివల్ల పడకల కొరత ఏర్పడిందని తెలిపారు చుట్టుపక్కల ఉన్న మండలాల నుంచి కూడా ఇక్కడికి రావడంతో ఆసుపత్రిలో చికిత్స పొందుతున్నారు ఆసుపత్రిలో 100 పడకలు చేయాలని తెలిపారు ప్రస్తుత కాలంలో వాతావరణాలు మారడంతో ఒక పక్క డెంగ్యూ మలేరియా టైఫాయిడ్ వంటి జ్వరాలు ఎక్కువగా సుమారు రోజుకి 300 మంది పేషెంట్లు వస్తున్నారని 40 నుంచి 50 మంది అడ్మిట్ అవుతున్నారని తెలిపారు ఈ కార్యక్రమంలో డాక్టర్ సౌమ్య డాక్టర్ సునీత వైద్య బృందం స్టాఫ్ తదితరులు పాల్గొన్నారు ఇక్కడ స్టాఫ్ ను కూడా పెంచాలని ఇక్కడ ఉన్న रौतपूर मंडल में नाब ना ग्रामा इतर मंडला शंखवर पुलवर अलगे तौनाव शंखवर मंडल में उ चुटपा ग्रामी विपरीत मैं रोज रोज की ताकि रौतपूर हास्पल में कहीं मुफ्त व्यक्त कहीं दी याबे पड़कल चयी गत प्रभुत्में अच्छे विषय में चपेदे असले करोना टाइम करोना टाइम में मुगर उड़ा चार इबाई अना सर एवं डाक्टर चूस्ते आरगरे उ इकड़ स्टाफ पाली इकड़ा ఫ్లూయిడ్
मुख्य ज्वर तो प्लेटलेट पिल की पड़ता गमन मलेरिया ज्वरा उ अच्छा इन मन हास्पिटल मैक्सीम ट्रीटमेंट जो मरी प्लेटलेट्स डाउन अना लेकिन इंका पैन इन्वेस्टिगेशन कावे का मन मंडल में ग्रामीण चुटपा यह 44 ग्रामल तो चुटप शंखवर मंडल मन की अलगे तोंड मंडल तुनी कोटी अनेक वेल ग्रामल फ्लोटिंग एक्वी उ वैद्यु चूस्ते आरगर उ बेडल चूस्ते 30 उन्नाई बेड की मुगर पड़को वाल चला इबंधी अभी बेडल आलरे इकडन रिपोर्ट चला एक्वर यह टाइम मन की करोना टेस्ट एक्वे करोना उड़ा वाल चाल इबंधी आ तीव्रता विधा एंटे डाक्टर बृंदम उतार बाध्यता दी मैं 100 मंदिर वा 200 मंदिर वा 30 बेड्स उन्ना दाने मेदे मैं अडमिशन जो एवरना बेड लेदी पंपी ले मन की प्लेस लेकिन मैं बेड मेद इधर मुगर वेयक तपटे ट्रीटमेंट तपटे सिबंदी वैद्यु दी नर्सल यानी शानेटेशन वाल अंदर मैं चाल कष्ट पिल की तरह इक रेन वाली सर्वीस अंदर जो टेस्ट प्लेटलेट पड़पते इकडन तुनी रिफर इन मन की मैं मलेरिया किट्स डेंगू किट्स वाई चाल वाल मन की सरपोवे प्लेटलेट्स डाउन डायरेक्ट काकीनाडे पंपना एंकंटे इकडनी ईजी अलगे तुनी पंपा अब मरी और प्लेटलेट्स डाउन अच्छी काकीनाडे रिफर काबी टाइम लैब्स लेकिन लेकिन मन नेग्लेक्ट टाइम सेव चेयडम कोसम मरी प्लेटलेट्स डाउन अने काकीनाडे पंपने प्रयत्न इन बंगारेपेट नीचे और अबाई तस्कोचर चला ट्रीटमेंट चला स्पीडे अति तक टाइम में तस्कराव अत कुड़ की मेल जरिए इकडन बाग वैद्य रिफर से वाल कुटा सेवे मेमको मीडिया तरफ आ विषय में एला वैद्यों एला स्पंदो फिट्स रावल चाल इबंध पड़ा रेजल अत बैठ वैद्यों से तेक मन हास्पल्ल सर वैद्यों सेवल सर विनियोगुक प्रजो अयो मैं गवर्नमेंट हास्पिटल इक पिल डाक्टर गार चुंदा वाल बाध्य लेकिन उल्ल एंकंटे मेम पब्लिटी एक्व प्रजल के पंस्ना इप्कू दाने मेद इपू पेशेंट चला सिंसियर ट्रीटमेंट तक टाइम में पंपी अत का पंप चला सेवेस आ विषय में रे मुखल में अबाई की विधि इन सहकोस बाबू की 3 रोजल मैं हई टेमपरेचर तो उन्ना इकड़ मेन प्रॉब्लम एमेंटे ज्वरा इक गवर्नमेंट हॉस्पिटल चक्कर स्पेशलिस्ट विषयान मर्चिपोई आरएमपी डॉक्टर्स दी लेते अस्कुन डायरेक्ट इकड़कोस्ते मन अन्नी सदनाई अबाई मैं 3 डेज नीचे हई मन दच्चे टाइम की अबाई కనీసం దేనికి రెస్పాన్స్ లేదు 12 ఇయర్స్ బాబుకి 104 టెంపరేచర్ తో తీసుకొచ్చారు అలాగే ఫిట్స్ వచ్చి
బాబు ఫిట్స్ కంటిన్యూ అవుతూనే దాన్ని జీటీసీఎస్ అంటారంటే ఇంకా ఫిట్ అలాగ కంటిన్యూ అవుతుంది. అలాగే ఆక్సిజన్ లెవెల్స్ కూడా 88కి పడిపోయి అబ్బాయి కనీసం మనకి మాట్లాడుతున్న రెస్పాండ్ అవ్వని అన్కాన్షియస్ స్టేట్లో తీసుకొచ్చారు. అయితే మనం అది వాళ్ళు 3 డేస్ నుంచి పరీక్షలు చేయించకుండా ఆ హై గ్రేడ్ టెంపరేచర్ వల్ల ఏమవుతుందంటే ఒకసారి బ్రెయిన్లో కూడా ఎడిమ వచ్చేస్తుంది. అంత టెంపరేచర్ ఉండకూడదు, బాడీలో గోల్డ్ చేంజెస్ వచ్చేస్తాయి. అందుకే అబ్బాయి మరి అపారస్మిక్ అన్కాన్షియస్ స్టేట్లో వెళ్ళిపోవటం జరిగింది. అయితే ఇక్కడికి రాగానే మరి ఫిట్స్ ఆగటానికి కావాల్సినటువంటి మందులు ఇచ్చాము, ఆక్సిజన్ ఇచ్చాము. వెళ్ళి తనని రిఫర్ చేసే టైంకి బాబుకి 104 నుంచి 100కి టెంపరేచర్ వచ్చింది, ఫిట్స్ ఆగిపోయింది. సాచురేషన్స్ అంటే ఆక్సిజన్ లెవెల్స్ 88 నుంచి 100కి వచ్చింది. బాబు పెయిన్కి రెస్పాండ్ అయ్యాడు, ఏమన్నా పేరు పెట్టి పిలిస్తే కూడా కొంచెం రెస్పాండ్ అయ్యి తెచ్చొచ్చాడు. అయితే తను అవుట్ ఆఫ్ డేంజర్. మిగతా ఇంకా బ్రెయిన్కి సంబంధించినటువంటి పరీక్షలు కానీ సిటీ స్కాన్లు కానీ ఇంకా బ్లడ్ టెస్ట్లు మన దగ్గర లేనటువంటి చేయించడానికి మనం కాకినాడ పంపించడం జరిగింది. సో ఆర్ఎంపీ డాక్టర్స్ వీళ్ళ దగ్గరికి పిల్లలు ముఖ్యంగా వెళ్లకుండా ఖచ్చితంగా స్పెషలిస్ట్లు ఉన్నారు. మన గవర్నమెంట్ హాస్పిటల్లో అన్ని సదుపాయాలు ఉన్నాయి, గవర్నమెంట్ అన్నీ ఇస్తుంది ఫ్రీగా. యాంటీబయాటిక్ బయట అదే వైద్యానికి 20-30 వేలు అయ్యేటువంటిది, ఇక్కడ చక్కగా అన్ని సదుపాయాలు ఉన్నాయి, బ్లడ్ టెస్ట్లు అవుతున్నాయి, డాక్టర్స్ అవైలబుల్గా ఉన్నారు. సో ప్రజలందరూ కూడా ఇది గుర్తుపెట్టుకుని ఏది బాగాలేకపోయినా చక్కగా గవర్నమెంట్ హాస్పిటల్స్ ఇప్పుడు బాగా నాడు నేడులో కూడా బాగా డెవలప్ అయినాయి కదా. సో అందుకు వచ్చి ఇక్కడ సర్వీసెస్ అందించుకుని మీ ప్రాణాలు సురక్షితంగా ఉంచుకోవాలని నేను కోరుకుంటున్నాను.